హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ప్రజలు ఇక్కడ కనిపిస్తున్న టాప్ క్వాలిటీ ప్యారట్ బీక్ లాంగ్ టైల్కి సంబంధించిన 2 చిక్స్ అయితే మనకు సేల్కి అయితే వచ్చాయి. చూస్తున్నారు కదా, ఫుల్ యాక్టివ్గా అయితే ఉన్నాయి. మంచి డిఫరెంట్ కలర్ చిక్స్, 2 months ఏజ్ గలవి. ట్రాన్స్పోర్ట్ కూడా మీకు అవైలబుల్ ఉంది. మీకు ఎవరికైనా ఇంట్రెస్ట్ అనుకుంటే, క్వాలిటీ నచ్చితే పైన కనిపిస్తున్న నెంబర్కి అయితే కాల్ చేసి పూర్తి వివరాలు కూడా తెలుసుకొని తీసుకోండి. ఓకేనా? ప్రైస్ విషయం అయితే మనకేం చెప్పలేదు ఓనర్ గారు. డైరెక్ట్ మీరు ఓనర్ గారికి కాల్ చేసి తీసుకోండి. ఓకేనా? వీడియో చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే ఇంకా చేసుకోలేదు. కొంతమంది చేసుకోండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకొని కొంచెం సపోర్ట్ చేయండి. ఇలాంటి వీడియోస్ మీ ముందుకు మరిన్ని తీసుకొని వస్తున్నాం. ఓకేనా? సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.